ตี้มีครูบาอาจ๋ารย์เป๋นต้น เป๋นประธาน เป๋นต้นกึ๊ด เป๋นต้นแบบ เป๋นต้นไม้ เป๋นต้นน้ำ พระเจ้าพระสงฆ์ เฮาก็เหมือนกั๋น ช่วงก๋างวรรษา เตสน์ธรรมบ่ได้ก็พยายามหื้อเตสน์หื้อมันได้ เตสน์ธรรมค่าวบ่ได้ก็เตสน์ธรรมบรรยายเนาะ ครูบาอาจ๋ารย์เปิ้นก็เป๋นต้นเป๋นประธานอยู่แล้ว เอาหนังสือเอาหยังไปถามเปิ้นว่าตุ๊ลุง เปิ้นปั๋นปอนอย่างใด เปิ้นอะหยังต่ออะหยังอย่างใดพ่อง ผมเตสน์จะอี้ถูกก่อนะ เอาไปถาม เอาไปกราบเรียน เอาไปเรียนถามเปิ้นเนาะ แม้กระทั่งป้อจ๋ารย์ ป้อล่ามวัดอะหยังก็แล้วแต่ สวด เปิ้นฮ้องว่านำกิ๋นนำตาน เวนตานเป๋นจาใด ยอคุณพระพุทธพระธรรมพระสงฆ์ เจิญเตวดา ส่งเตวดาอย่างใดนะ ก็พยายามหื้อมันถูกการันต์พยัญชนะนะ ตั๋ว รอ ตั๋ว ชอ นะ พระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น ทั้งนี้ทั้งนั้นก็ถือว่า 3 เดือน ญาติโยมตี้เป๋นผู้จ๋ำศีลกิ๋นตานก็เหมือนกั๋น อาจจะไปว่าตุ๊เจ้าสอน แนะเพื่อก่อ แนะปฏิเพื่อก่อ ล้อเพื่อพัฒนา เฮาปากั๋นสมาทานแก้วสามโกฏาก ต๋อนเจ๊าทุกวัน ใผทำก็ใผได้ ทั้งส่วนตั๋ว ไปวัดก็เป๋นส่วนรวมเนาะ เมื่อแลงก็โยขันแก้วห้าโกฏาก ทั้งส่วนตั๋วและก็ส่วนรวม หนังสือตำรับตำราตี้เป๋นแบบแต๊ๆ ก็คือวัดเจ็ดดินเจียงใหม่ เอามาเป๋นตั๋วอย่าง เอามาก้อนไก๊ เอามาเป๋น เปิ้นฮ้องว่า ลิสนาปริวัติเป๋นของเฮาเอง เฮาเข้าใจ๋ส่วนตั๋วเนาะ ส่วนตั๋ว เพราะฉะนั้นเมื่อพร้อมแล้วจะได้นำปาญาติโยม กราบหนึ่ง กราบสอง กราบสาม ปากั๋นไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธเจ้าคุณ 56 ธรรมเจ้าคุณ 38 สังฆเจ้าคุณ 14 คุณป้อ 21 คุณแม่ 12 ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง มะหันติ วิจะโย สัมโพธิมักขัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณะโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ โอกาสะ ภันเต ข้าแด่พระปัญจรัตนผันแผ้ว พระแก้วเจ้าห้าประก๋าน ต๋นทรงอนันตา ที่คุณญาณวิเศษอันเป๋นตี้เปิ้งแก่เตเวศและพระสรรพสัตตา วันนี้ก็หากเป๋นวันดีดีถี่อันวิเศษ เหตุว่าเป๋นวันอาทิตย์ตี้ 25 เดือนกรกฎาคม พุทธศักราช 2564 เป๋นวันเดือน 10 เหนือแฮม 1 ค่ำ เป๋นวันจ๋ำวรรษา ของพระเจ้าพระสงฆ์องค์สามเณรทั่วพระราชอาณาจักรทั่วละปูนเจียงใหม่ ตี้เปิ้นกล่าวว่าเจียงใหม่ใจ๋บุญ ละปูนใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อุทุม่วนจะดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอน อ่อนน้อมคือคนผะเยา เมืองแป้บ่ฮอมบ่เก่า เมืองน้ำบ่เบา สุภาพสตรีงาม ศีลงาม ตานงาม ภาวนา วันนี้ก็เป๋นวันกาบเสร็จเก้ากองฟ้าตี้แสงเศษหกหมอก เหมาะแก่ก๋านทำมังคละ หมู่เฮาเหล่าเจ้าข้าก็ปากั๋นยอมือ 10 นิ้ว และนบน้อมไหว้ยังข้าวตอกดอกไม้และไฟเตียนมาวางเวียนไว้เหนือขัน ผู้ข้าตังหลาย ได้สนงคงควายตกแต่งพร้อมน้อมนำมายังตูปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้และลำเตียน บางวัดบางวา บางบ้านบางจอง บางหอบางเฮือน บางตี้บางแห่ง ก็วางไว้เป๋นห้าโกฏฐากปัทมวิภาคเบื้องต้น หนตี้ผู้ข้าตังหลายขอถวายปู๋จา ยังพระมุนีต๋นศักดิ์สวัสดิ์ กับตังพระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ กับตังไม้สะหลีมหาโพธิ์ มีหลายโกฏนานา ทุติยา ตังพระพุทธพิมพา พระพุทธพระธาตุพระสารูป องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย ตังมวลอัฏฐะวางตังไว้ในอาราม ฐานันตรวิเศษ วัดจ๊างค้ำ วัดตังหลายตี้พระธาตุเจ้าจวดหนู ฉลูวัว ขานเสือ เทาะกระต่าย มะโรงงูใหญ่ มาเสงงูเล็ก มาเมียม้า มาแม่แปะ วอกลิง ละกาไก่ จอมา กูนหมู ในอุโบสถวิหาร ศาลาก๋านประเรียน วัดเก่าวัดใหม่ วัดใหญ่วัดน้อย จุตี้จุแห่ง คือในเวียงนอกเวียง บ้านนอกคอกนิคม ป่าไม้จอมดอย และโขงจุมพูทวีป ตาวติงสา ตังพระทันตาธาตุ เมืองลังกา อันเป๋นเจื้อญาติวงศาพระพุทธเจ้า ผู้ข้าตังหลายก็นบน้อมไหว้สา อาราธนาคุณพระพุทธเจ้านั้นไส้ว่ามี 56 ดวงคาน ผู้ข้าตังหลายก็ได้น้อมนมัสการแล้วลวดขอสูมา ทุติยาโกฏฐาก ถ้วนสอง ขอสูมาปู๋จายังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมดวงงามผาเสริฐ อันบังเกิดแต่อุฬารเลิศแล้ว อันเป๋นประทีปแก้วส่องหนตาง ผู้ข้าตังหลายน้อมไหว้สาอาราธนา คุณพระธรรมเจ้าได้ 38 เจียงคาน ผู้ข้าตังหลายนมัสการและลวดขอสูมา ตติยาโกฏฐากถ้วนสาม ผู้ข้าตังหลายขอสูมาปู๋จายังพระอริยะสังฆเจ้าตังหลาย ตั้งแต่โคตรเก๊าเงาอรหันตา อสีติสาวกา หมายมีพระอัญญาโกณฑัญญะเถระเจ้า เป๋นเก๊าเป๋นประธาน พระสารีบุตร พระโมคคัลลานะ พระอนุรุทธะ พระมหากัสสปะ พระอุบาลี พระควัมปติ พระโสณะ พระสีวลี พระมหาอานันทะเถระเจ้า พระอุปคุตเถระเจ้า พระมาลัย พระโสณะ พระอุตตระ ต๋นมีศีลใสวิเศษนำศาสนา สู่สุวรรณภูมิประเทศ ตั้งแต่เก๊าพระมหาสุมนะเถระเจ้านำศาสนาเข้าสู่นพบุรีนครเจียงใหม่ ศาสนาฝ่ายสวนดอกไม้ ผู้ข้าก็นบน้อมไหว้สาพระญาณคัมภีระ ต๋นอุตสาหะไปเอาเมืองลังกาทวีปกว้างมาแต่งสร้างเมืองลังกาวงป่าแดงพระธรรมทิน ต๋นเป๋นประธานตั้งแป๋งแต่งแป๋งสังคายนาธรรม เอตระหิ ตราบต่อเต้าเถิงสมุติสังฆปริโยสาร ผู้ข้าตังหลายน้อมนมัสการ อาราธนาคุณพระสังฆเจ้านั้นไส้ 14 ดวงคาน ขอหื้อผู้ข้าตังหลายได้น้อมนมัสการและลวดขอสูมา จจุทาโกฏฐาก ถ้วนสี่ ผู้ข้าตังหลายขอถวายปู๋จายังคุณพระอุปัชฌาย์อาจ๋ารย์เจ้าตังหลาย ต๋นสั่งสอนยังสมถกรรมฐานวิปัสสนาธรรม กรรมฐานดวงวิเศษ อันเป๋นเหตุหื้อปัณณสัตว์ตังหลายไปฮอดจอดเถิงเวียงแก้วยอดเนรปาน คือพระสมถกรรมฐาน 40 ดวงบานบ่เศร้า มีอนุสติ 10 เป๋นเก๊า ตลาดนั้นเล่ากสิณ 10 เป๋นประธาน อสุภกรรมฐาน 10 ดวงคานอันวิเศษ พรหมวิหารเศษ เป๋นเหตุแห่งเมตตา อาหาเร ปฏิกูลสัญญา จตุธาตุววัฏฐานะ อรูปธรรมสี่ ตังสี่ ตังฝ่าย 40 ดวงนี้เป๋นฝ่ายสมถกรรมฐาน ส่วนวิปัสสนาญาณนั้นเล่ามีสติปัฏฐานสี่เป๋นเก๊าเป๋นประธาน พระพุทธเจ้าตรัสแจ้งไว้ โปรดปัณณสัตว์ตังหลายเป๋นตางสายเอก นำสัตว์ป๊นจากเหตุกิเลสตัณหา เถิงแก้วยอดเนรปาน ดับทุกข์โศกแล้วบ่สังกา ผู้ข้าตังหลาย ขอน้อมไหว้สาอาราธนาคุณพระสมถกรรมฐานและวิปัสสนากรรมฐาน ขอหื้อผู้ข้าตังหลายน้อมนมัสการและลวดขอสูมา ส่วนปัญจมโกฏฐากถ้วนห้า ผู้ข้าตังหลายก็ถวายปู๋จา สูมายังครูบาอาจ๋ารย์เจ้าผู้สั่งสอนยังสมถกรรมฐานตังหลาย หมายมีพระมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน สืบมาเถิงครูบาอาจ๋ารย์เจ้าล้านนาตังหลาย หมายมีครูบา โสภา วัดฝายหิน เมืองเจียงใหม่ ครูบาชัยยะลังกา ครูบาตี้สืบกั๋นมาเป๋นลำดับ ครูบาเจ้าสลีวิชัย บ้านปาง ครูบาเจ้าอภิชัยขาวปี๋ วัดผาหนาม ครูบาเจ้าสลีวิชัย อำเภอลี้ เมืองละปูน ครูบาเจ้าสุพรหมญาณเถร วัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูน ครูบาเจ้าชัยยะวงศาพัฒนา วัดพระพุทธบาทห้วยต้ม ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ตี้เป๋นครูอุปัชฌายะอาจ๋ารย์ เป๋นกัมมวาจ๋าจ๋ารย์ เป๋นอนุสาวาจ๋ารย์ หัวล้านหางล้านแก่กุลบุตรกุลธิดา ได้บรรพชาอุปสัมปทาเป๊กเป๋นตุ๊เจ้า อดีตเจ้าอาวาส จุ๊ต๋นจุ๊องค์ วัดในเวียงนอกเวียง ในเมืองไทยนอกเมืองไทย ตี้ได้นำศาสนาไปเผยแผ่ บัดนี้เข้าวัสสามาแล้ว ต้านตังหลายได้วางจิตใจ๋อารมณ์อะไรไปห้องครัว อย่าได้ห่วงคองอะไร พระเจ้าพระสงฆ์ตี้ปฏิบัติดีปฏิบัติชอบ จะได้ปันกั๋นน้อมนมัสการเนาะ โยขันแก้วก็ดี ปากั๋นจ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณไปใจ๋ๆ ผู้ข้าตังหลายก็ขอสูมา หลอนว่าสมณะและมูลศรัทธาผู้ข้าตังหลายได้ประมาทะ ตั้งแต่อเนกชาติ หลอนโดยมีก๋ายกรรมตังก๋าย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด อินทรีย์ตังหก อิริยาบถตังสี่ ฮู้แจ้งตี้ได้กระตำก็ดี บ่ฮู้แจ้งตี้ได้กระตำดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโตสานุโตษ ขอพระแก้วเจ้าตังห้าโกฏหากมีได้โผดขุนนา มีธรรมเมตต๋าอโหสิกรรม ฮับเอายังปรมามิสปู๋จา แห่งผู้ข้าตังหลายแล้ว ก็ขอขมาลดตดเสียยังโตสนกรรม ประมาทธรรมกรรมตังหลาย หื้อกลายเป๋นอธิวิปาโกอโหสิกรรม ขออย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า ห้ามเสียยังหนตางอันจักขึ้นไปสู่เมืองฟ้าและเนรปานเสียแก่สมณะศรัทธาและมูลศรัทธาตังหลายจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี โยคาวจรบัณฑิตะนักปราชญ์เจ้าตังหลายฝูงมาแล้ว แต่ก๋านก่อนได้สักการะปู๋จาสูมาแก่องค์พระสัมมาสัมพุทธเจ้า พระอัครสาวกเจ้าตังหลายหันมาปูนปานนี้แล้ว ได้เสพสังเสวยนิสันตะผละอานิสงส์ บำเพ็งโยคาวจรสอริยสัพปุริสะเจ้าตังหลายฝูงมาแล้วแต่ปางก่อนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ตั้งแต่ภาวะปัจจุบันอันนี้และภาวะไปปายหน้า ขอจุ่งหื้อได้เอาต๋นเอาตั๋วตั้งอยู่ก้ำจู ดูยังพุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ถ้าหลาบต่อเต้าเสี้ยงจิรกาลยืนนานนั้น จุ่งจักมี โดยเตจะบุญญารอยสีนี้นา ผู้ข้าตังหลายได้กระตำแล้ว ขอจุ่งหื้อได้ระงับดับหายเสียยังอุปัทวะกังวลอันตรายภัยยะตังหลาย มีราชภัย โจรภัย อมนุษยภัย อัคคีภัย อุทกัน เปิ้นหื้อเสกข้าวหื้อสัตว์ หื้อคนป่วยกิ๋นหายพยาธิ หายโรคโควิดตวยเน่อ อยู่สุขสบายกั๋นทั่วหน้า ต่อไปก็ไหว้คุณบารมีธรรมตี้ครูบาอาจ๋ารย์เปิ้นว่าไหว้กั๋นอยู่เป๋นประจ๋ำ สันในวันเกิด ขอหื้อเจริญด้วยอายุวัฒนะมงคล หื้อมีอายุยิ่งเกิน 100 วรรณะเปล่งปร้อยใสสี สุขะสุขก๋ายสบายใจ๋ มีพละก๋ำลังเหมือนจ๊างสาร จ๊างสามงา สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะ ตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะสิทธิ ภวันตุเต ขออัญเจิญสิ่งศักดิ์สิทธิ์ทุกจั๊นฟ้าประสิทธิ์ประสาทพรชัยหื้อสุขี ขอหื้อสุขภาพพลานามัยแข็งแรง สุขเกษมเปรมปรี ทุกวี่ทุกวัน สัพพะโศกโรคร้ายหื้อหายหมด เกียรติยศพร้อมพรั่งบันดาลขวัญ ศักดิ์สิทธิ์เพิ่มพูนเพิ่มเสริมชีวัน พบสุขสันต์สวัสดีทุกวี่ทุกวัน และก็ขอถือโอกาสใจ๊วิทยุนี้ ขอสุมาครูบาอาจ๋ารย์หลายรูปหลายต๋น ด้วยว่า มหาเถรา มหาเถเร ปมาเทนะ ทวารัตตเยนะ กะตัง สัพพัง อปะราธัง ขมะถะเม ภันเต มหาเถเร ปมาเทนะ ทวารัตตเยนะ กะตัง สัพพัง อปะราธัง ขมะถะเม ภันเต มหาเถเร ปมาเทนะ ทวารัตตเยนะ กตัง สัพพัง อปราธัง ขมะถะเม ภันเต กรรมใดตี้ต๋นตั๋วเกล้ากระผมพระมหาประสิทธิ์ ธรรมาภินันโท และอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้กระทำต่อท่านตั้งแต่ 2563 มาจุจอดรอดเถิง 2564 จะได้นำตั๋ว นำก๋าย นำวาจา นำจิตนำใจ๋ เข้าสู่สถานตี้จ๋ำวัสสา ต๋ามวัดต๋ามวา ทุกวัดทุกวา กรรมใดตี้ข้าพเจ้าได้เกยประมาท พลาดพลั้งล่วงเกิน ด้วยสัญญิจะตั้งใจ๋ก็ดี อสัญญิจะบ่ได้ตั้งใจ๋ก็ดี ได้ล่วงล้ำกำก๋าย ด้วยการได้กล่าวกำบ่ดี บ่งาม บ่เหมาะ บ่ควร บ่ถูกหู บ่เข้าหู ก็ขอหื้อพิราศคลาดกา ทั้งต่อหน้าและลับหลังก็ดี ด้วยเจตนาและบ่ได้เจตนา ด้วยกายกรรม ด้วยวจีกรรม ด้วยมโนกรรม ด้วยกรรมทั้งสามอย่างนี้ ก็ขอหื้อท่านอโหสิกรรมหื้อข้าพเจ้า เกล้ากระผม จุต๋น จุองค์ จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี กายะตัวเล วจีตัวเล มโนตัวเล สัญญิจะโตสัง อสัญญิจะโตสัง ขมันตุโน บัณฑิตชนคนผู้รู้กล่าวไว้ว่า รวยล้นฟ้าแต่ว่าต่ำใจ๋ บ่มีคนใดใฝ่สักเสริญเจ้า บ่มีความสุขตุ๊กข์ใจ๋หม่นเศร้า ปัญญาบางเบาง่าวล้ำ สบายแต่ตั๋วแต่หัวใจ๋จ๊ำ ใจ๋มืดดัวหมิ่นเมี่ยงนอนนาย รวยอย่างอี้บ่มีความหมาย ต่ำเหลืองัวควาย เลี้ยงไว้กิ๋นหญ้า เลี้ยงไว้กิ๋นหญ้า ญาติโยมสาธุชนตังหลาย ก่อนนำรายการจากท่านไปในค่ำคืนก็ดี ในเมื่อแลงวันนี้ก็ดี น้ำธรรมคำสอนในส่วนแห่งเสียงธรรมนำสุขก็ดี เสียงธรรมก่อนหลับต๋าก็ดี น้อมนำเอาพุทธภาษิตวันนึ่งไว้ว่า ธัมโม หะเว รักขะติ ธัมมะจารี ธัมโม สุจิณโณ สุขะมา วะหาติ เอสา นิสังโส ธัมเม สุจิณเณ นะ ทุกขะติง คัจฉะติ ธัมมะจารี ซึ่งเป็นธรรมะสาระอรรถธรรมคำสอนว่า ธรรมเหล่าใด ธรรมแล ย่อมรักษาผู้ประพฤติธรรมเป็นปกติวิสัย ธรรมที่บุคคลประพฤติดีแล้ว ย่อมนำความสุขมาหื้อตลอดวสา เป็นผลแห่งธรรมที่เฮาจะประพฤติต่อไป ตั้งแต่แรกเริ่มเทิมทีถึงวันนี้และวัยภายข้างหน้า ผู้ประพฤติธรรมเป็นปกติวิสัย ย่อมบ่ไปสู่ทุกขติ คำว่าธรรมนั้นมีอรรถะตี้พึงบรรยายเป็นหลายกระบวน ความดีชนิดใดชนิดนึ่ง ซึ่งฮักษาคุณภาพของผู้บำเพ็ญ ประพฤติปฏิบัติต๋ามไว้บ่หื้อตกต่ำ มีแต่หื้อเจริญสูงขึ้นโดยลำดับ หื้อได้รับความสุขก๋ายสบายใจ๋โดยอาก๋านตี้ถูกตี้ชอบ ทั้งพิทักษ์ฮักษากิริยาอาก๋านตางก๋ายวาจ๋าและใจ๋ ผู้ประพฤติปฏิบัตินั้นไซร้ ย่อมสงบเรียบร้อยเป็นเครื่องหมายได้ ความดีอันบุคคลอันมีคุณสมบัติเช่นนี้ ได้จื้อว่าธรรมต๋ามอรรถาธิบาย ธรรมในที่นี้คือหน้าที่และก๋านตั้งตั๋ววางตั๋วไว้ชอบ ประกอบตนไว้ในทางที่ควร คำว่าประพฤติธรรมก็คือในก๋านทำหน้าที่ประพฤติผลตางโลก เป็นผลตางสังคม ประพฤติธรรมเพื่อผลในตางธรรม เป็นผลในด้านจิตใจ๋โดยตรง ก๋านประพฤติธรรม ปฏิบัติธรรม มีเพื่อผลในตางโลกก็คือปฏิบัติในหน้าที่ต่างๆ หน้าที่โดยสมมุติ หน้าที่โดยธรรมชาติ หน้าที่โดยธรรมชาติก็หน้าที่ที่เป็นอัตโนมัติโดยบ่ต้องแต่งตั้ง หน้าที่ป้อ หน้าที่ลูก หน้าที่พลเมือง เปิ้นบอกว่าคนที่จะเจริญในหน้าที่ธรรมชาติก็คือบุคคลผู้ประกอบด้วยคุณสมบัติเจ็ดประก๋าน ก็คือเป็นผู้ขยันหมั่นเพียร กล้าหาญ อดทน เป็นผู้มีสติตื่นตั๋วอยู่เสมอ บ่ได้ตื่นตูม บ่ได้ตื่นเต้น บ่ได้ตื่นตระหนก ขอหื้อตื่นตั๋ว เป็นผู้ทำงานเรียบร้อย บ่คั่งค้างอากูล เป็นผู้ทำงานด้วยความใคร่ครวญรอบคอบ เป็นผู้สำรวมเรียบร้อย เป็นผู้ควบคุมตั๋วเองได้เสมอ เป็นผู้มีความซื่อสัตย์สุจริต ยุติธรรม มีความถูกต้องเป็นหลัก เป็นผู้ทำงานบ่พลาดเผลอ มีความรับผิดชอบเสมอๆ ย่อมเจริญด้วยยศ มีประการะต่างๆ เจริญด้วยต๋ำแหน่งหน้าตี้ ทรัพย์สมบัติ ความเคารพนับถือ จื้อเสียงเกียรติคุณเป๋นต้น และก๋านปฏิบัติธรรมเพื่อผลในตางธรรมก็คือก๋านตั้งต๋น วางต๋นไว้อย่างเหมาะสมถูกต้อง ก๋านทำใจ๋ได้อย่างเหมาะสมถูกต้อง ได้จื้อว่าตั้งต๋นไว้ชอบในอรรถกถานี้ ก๋านทำตั๋วหื้อน้อยและทำใจ๋หื้อกว้าง ก๋านทำตั๋วหื้อน้อยก็คือสร้างความฮู้สึก หรือความนึกกึ๊ดในใจ๋ บ่มีทิฐิมานะ ฮู้ตั๋วเอง เข้าใจ๋ตั๋วเองถูกต้อง ก๋านทำตั๋วหื้อน้อยในตี้นี้หมายเถิงสร้างความฮู้สึกตั๋วเอง ฮู้สึกว่าตั๋วเองต่ำต้อยกว่าเขา ทั้งบ่ใจ้หมายเถิงตั๋วเองตี๋เสมอกับตั๋วเขา ก๋านถือตั๋วเองดีกว่าเขาเป๋นเหตุหื้อทะนงตั๋ว ไปดูหมิ่นเหยียบหยามคนอื่น ชอบยกต๋นข่มท่าน ก๋านถือตั๋วว่าด้อยกว่าเขาเป๋นเหตุหื้อเกิดความน้อยเนื้อต่ำใจ๋ ทำหื้อท้อแท้สิ้นหวังและเกิดความอิจฉาริษยา ก๋านถือตั๋วว่าเสมอเขาเป๋นเหตุหื้อเกิดก๋านแข่งขันในตางตี้บ่ชอบธรรม กึ๊ดตี๋เสมอกับผู้อื่น อยู่เสมอๆ เพราะกึ๊ดตั๋วเสมอกั๋น เพราะฉะนั้นจุ่งทำตั๋วหื้อ อย่าดูหมิ่น อย่าทำตั๋วเสมอ อย่าทำตั๋วด้อยกว่าเขา หื้อทำใจ๋หื้อกว้าง หมายความว่าปกติคนเฮามักบ่ยอมฮับสภาพความจริงของโลกของชีวิต เป๋นคนใจ๋แคบ เป๋นคนหันแก่ตั๋ว เป๋นคนขี้โลภ ขี้โกง ขี้ลัก ขี้อิจฉา เป๋นเรื่องธรรมดาของคนตี้ยังพัฒนาเป๋นมนุษย์ แต่ตราบใดตี้พัฒนาเป๋นมนุษย์แล้ว ก็คือคนตี้มีก๋านประพฤติธรรม ผู้สามารถทำใจ๋ในโลกธรรมได้ จื้อว่าเป๋นผู้ประพฤติธรรมโดยแท้ บัณฑิตตังหลายสรรเสริญเจริญพร เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมะก่อนหลับต๋า ธรรมเสียงธรรมนำสุขประจ๋ำเมื่อค่ำยามแลงและเมื่อค่ำยามคืนของวันอาทิตย์นี้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้นำเสนอเป๋นข้อเตือนจิตสะกิดใจ๋หื้อต้านตังหลาย วันนี้คงบ่ได้เปิดสายหน้าไมค์หื้อญาติโยมโทรกั๋นเข้ามาเนาะ สุดท้ายก็นำวิถีชีวิตว่าชีวิตต้องสู้ สู้ต่อไป โลกอะหยังจะเกิด อะหยังจะเกิดก็ขอหื้อมันเกิด เปิ้นจึงบอกว่า สัตว์ในโลกล่าต่างหาเลี้ยงต๊อง จ๋ำเป๋นจะต้องดิ้นรนขวนขวาย เส้นทางชีวิตจากเกิดเถิงต๋ายบ่เต้ากั๋นนาย พ่องยาวพ่องสั้น ต้องหาเลี้ยงตั๋ว เพื่อป๊นอยากกั้น ย่อมห้อมไผตังมันบ่ไร้ แมงบ้งเพี้ยหนอนใส่ซอนใบไม้ เซาะหาเลี้ยงไส้คนเดียว ตางหนูหนูแทะ งัดแงะเจื้อกเก๋ว ตางไหน่ไหน่เตียว เลาะเลี้ยวล่นข้าม อาวุธของปูมีอยู่ตี้ก้าม หากิ๋นงมซวามหนีบจก ตื่นเจ๊าขึ้นมาหมู่ก๋าหมู่นก ผกโผออกบ้านฮังนอน เกาะต๋ามกิ่งไม้ เซาะไส้กิ๋นหนอน จิฮีดแมงจร ใส่ซอนใยหญ้า คนเฮาเหมือนกั๋น ขยันตั๋วหน้า เยียะสวนไฮ่นาก่อนนัก พ่องปลูกบ่าแตง ฟักแฟงแมงลัก ปลูกผัก ปลูกข้าว ลำไย บ่าม่วง ลิ้นจี่ ป้อก๊าแม่ก๊าก็น่าอิจใจ๋ ตื่นเจ๊าก็ไปขายของแล้วเจ้า ขายจิ๊นขายป๋า ขายยาขายเหล้า ขายแผวบ่าเต้าหน่อไม้ พ่องขายของกิ๋น พ่องขายของใจ๊ หาเลี้ยงต้องใส้ก๋ายา คนเสียงม่วนเพราะเหมือนอาตมานี่หนา ตื่นเจ๊าก็มาจัดรายก๋านธรรมะแล้วหั้น อ่านค่าวอ่านกลอน อ่านจ๊อย กล่อมขวัญจาวบ้าน หื้อป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้า ลุงอาวอา สุขสำราญทุกค่ำทุกเจ๊า พ่องมีเงินหลายเป๋นทุนหนุนเก๊า ต๋ำแหน่งเป๋นเจ้าโฮงงาน ยังต้องตื่นเจ๊าเข้าไปสั่งก๋าน ตรวจตราอาคาร ปิดต่อหั้นนี่ คนงานท้อถอยก็คอยจ้ำจี้ ตรวจผ่อบัญชีจ่ายฮับ พ่องก็เป๋นยามแบกค้อนเฝ้าทรัพย์ หื้อกับคนจ้างนายงาน นักเต้นนักฮ้อง ข้าราชก๋าน หมอแพทย์พยาบาล รวมเถิง อสม. มีก๋านหมดเจ้า พ่องขับรถยนต์ พ่องวิ่งออกวิ่งเข้า ฮับโดยสารเอาลูกก๊า พ่องก๋ายพิก๋าน สังขารเหนื่อยล้า ต๋าบอดต๋าฝ้าฟางตวย ยังต้องตื่นเจ๊าไปเซาะขายหวย เอิ้นใผใค่รวยจ้วยซื้อจิ่มเจ้า แต่ว่าคนขายจักต๋ายกั้นเข้า ถ้าหากหมู่เฮาบ่ซื้อ อยู่อย่างขัดสนอดมื้อกิ๋นมื้อ ใผบ่ยื่นหื้อบ่ดาย เลยต้องไปฮับลอตเตอรี่ขาย เรื่องสุขสบายใผบ่ต้องอู้ คนเกิดมาเป๋นคนมันก็ต้องสู้ เรื่องสุขสบายต๋ามห้อมฮูตั๋วนั้น หื้อมันปรับปรุงขึ้นสูงขึ้นเตื้อจั๊น บ่ดีโดดข้ามขั้นเนินนาย หากวิดบ่ป๊นจักหล่นมาต๋าย หื้อได้อับอายปี้น้องจาวบ้าน เกิดมาเพื่อต๋ายบ่ดีหลีกลี้ ลอกคาบอยู่นี่จีรัง เพราะว่าจีวิตเป๋นอนิจจัง ย่อมเน่าผุพังไปต๋ามกั๋นเจ้า เถิงเกิดมาจ๋นทนไปอย่าเศร้า แถมบ่เมินเฮาก็ป๊น กล่าวข้าวสารอวสานไว้เต้าอี้ก่อน และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมนำสุขก็ดี เสียงธรรมก่อนหลับต๋าก็ดี ประจ๋ำวันอาทิตย์นี้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ขอนำรายการจากท่านไปก่อน ค่ำแลงวันนี้ ค่ำคืนวันนี้ คงบ่ได้เปิดสายหน้าไมค์หื้อญาติโยมโทรเข้ามา กึ๊ดจะได้ใค่จะเถิง ก้อยโทรหากั๋นเมื่อเวลาว่างๆ 061-547-6539 061-547-6539 ท้ายตี้สุดนี้ขอนำรายการจากท่านไปก่อน จัตตาโร ธัมมา อันว่าธรรมสี่ประก๋าน อายุ วรรณะ สุขะ พละ อายุ วัณโณ สุขัง พลัง ขอเจริญ